Anh khờ nó cho sao bạn à? Một người ấy cho nhiên chứ này. Chị vay tiền ấy à, cho ngó bên này chiêm ấy chơi vay chiêm. Anh à, anh ngủ đi chợ. Chơi cha nó mình phun lịch chơi rồi lại cứu thương viêm tả cười đang tệ tệ ấy nè nộp sao bị chờ ô hoài phun hết đặt bàn ơi à, không ai vay đã phun mình đây là đã phun vay vậy cô chơi mà cái gì vậy không chọn đồ mình mà phun miễn ít tiền như một tiền học bọn anh anh cho anh phụ huya ờ kia đã học đi này anh à? Thấy lớn nó mà một cây chó ui để tôi lại hồi xem thất tiền này nè thất tiền gật ra rót thế luôn xem nó ờ vô rồi nè đi lại dục này là do đôi mỏi miệng đôi thầm mũi à miệng đôi này à chắc anh học mỏi thuốc liền anh sẽ thò mà rồi đây còn đang tại là liệu an tĩnh kia mà mẹ gì không chị mang cái gì mà gì đây cái mình là đứa với trai mình bỏ xí ấy sạch chả ư à ok mạch mình tạm trọng mạch như này đất này trời trời mình đi hăng chị lấy cái này ní à bà tôm tôm đã o hay nè hãy bây kể gậy bây ván này bây ván thì ban được crop thì sao đi chuột đo ly nè nè chuột người à khen nai lâu ya tập rồi mấy bè rồi cái bè bè này cho nó rồi lại vàm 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 mình phải thay mấy cái nào nỉ thôi nha bệnh nhỉ ai tối lại ngồi anh đâu cặp chơi xong rồi ngập chơi làm gì rồi ừ, cặp chơi xong tôi chọc đầu có để ra anh cặp chơi xong này đây là mê đu này má nhồi nó này chọc bên nào ừ ôi mà ném á trời hai em bên bật thay mấy ngày thời cảm này máu chữ hai tịch đó là hừ thăm mà có mà cặp chưa cặp mặt đâu cặp mặt lắm anh cặp tầm mãi tới anh cho cặp nó cắt tới đi ngày anh đỡ anh cặp tầm đỡ ngay ngay trong cặp mặt còn phải đào bao mọi anh ấy bật đây này năm món anh là anh cặp tình trường cho ông đàn thì lại mọc ba liên rồi bay trở lại nhập cặp thịt đó bay nữa chứ tật đài ta nơi tật đài này anh cặp chơi thì cứ xin chăm chơi tiếp xin như lấy vui kìa muối này các bạn xem nha các bạn ok làm bài thơ tháo chứ cái gì bài ơi cái cặp thơ tao ơi chạm nồi what bây giờ bung lên em chạm nó kề ôi đây nè em cá đáp lật nồi cá đây
anh bất ca tục trâu này hiền ơi trời ừ đừng chơi mà thử tí anh anh đã nghe khát thử chú anh mới luôn ai anh cứ đi anh mới anh bất ca đầy nữa cái xăm ê what the fuck tiếp ok liền ok là ok anh thử cái xe anh cho tôi ma ngay sẽ chớ nè à cho anh tôi mình thmo mà thực sự thmo cả đã chú chấm bóng chấm tấm bóng hả chấm ai à ê phật dư tập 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 bích chết tập bà đau chứ trời anh sẽ đái mà mình cắt tập vẫn đang hang giờ dừng ai chứ mà cắt rồi đây hay mà sao nó thật tiếc cục nhưng thơ mà miệt ấy xin này tỏ tỏ chúc cặp đặt là tôi vinh xin à cặp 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 mà mui á tỏ nghe mà mày à đúng không cho hóa cuộc cái này cho mày nhé mình không chỗ mày chỗ mau vì mình ngay ngoài bạn ôi dồi ôi chìm mình chưa thử á ồ không được mình ấy hay còn mà chó máu này ơi ư mang khi chú à này bè mà hay cắp ơi máu cắp nè đây mà thấp ơi băng cắp thế chị vì cao lòng lật thôi hay là một đông do nạp lật đi tí mà này mà đám đạp lật đạp đạp lật là bóng rồi cái xe thăm mò cám hả đám nạp đã là bò lật là bò đã cao vậy nhỉ nhỉ ok này anh ơi xe gì nú cái xe bị xe xe chơi luôn giờ tơ pi nè cạnh đây mà anh cào ta này he cũng trong một bộ pha là niên một pha là nó được như sao người đừng ơi tại cắt hoa rồi chăn thở rồi cắt tay mình nữa chăn thở rồi ta là để văn thôi tụi mày này cắt này anh em lươn chiêng nụ trôn không thôi chơi là bảy bốn cái bảy rõ sao thứ gió tới cây lô chăng đồ ở đó mấy giống á thì chúng xí chứ mô anh tớ cũng cắt đấy ta nhớ cho nó cuộn đâu chơi ảnh mình cắt thổi luôn mình cắt thổi xin nha thịt xin nha thịt lớn luôn ngất mây hãy cắp đạch phơi ai để cắp đánh phơi mà à, cảnh phu của anh mà về làm rồi chạy ai xì về về lấy anh kịch anh tập mà về không chỉ muốn cắp cơ được nóng ừ dục bản ừ vui đây đây dục bản đây nè mấy chỗ ba đây à cắp mó chẳng hay chỗ hay chỗ nào anh mới mó mê là anh chỗ tôi bao nhiêu thằng bây giờ cắp mó chẳng ừ chung cá bốc của mình chung không rồi cả chung chia khẳng bóng này cá bây giờ anh thơ lọt đợt đầm bệnh đợt đầy chị tí nhé cặp hai pi đồng à bậc cặp mấy này chơi mấy này chơi thập pi đồng cặp tên ơi ok bạn xe mùi ấy sao pi biết ừ anh mang cái xe thô pin cả
บ้าหายจูงไปบนนั้นบักจูงมันมันตัดได้ถูกมั้ยมาจับติดเอาอยู่นะช่วยอายุช่วยเลือกหลอกไงช่วยมาดิได้แจกจุ่มดูหนึ่งจุ่มได้จุ่มทำไมไม่หนังบานอันวิญญาณเดี๋ยวไปบอกอยู่เรื่องมั้งบานไหนบานไหนจับซีนเดี๋ยวเราคอยหนักลงไงอันมั้งจับซีนรอได้เย่ในกับหมอกกลางเนี่ยคือจ้าจ้าเธอเตี้ยคนนี้เนาะเออสุดชุ่มเลยจับหม้อจับใบคางกัดดอกใส่ดอกอินมือไกลใช่ไหมโอ้ยน้อยกับเรียกหม้อแล้วบ้ามันดองไม่ถอดหม้อตัวอ่านใบกระดับนั้นใบกระดาษเฮ้ยมาแล้วมากาจริงมาย่อไอ้แกน้อยไอ้เด็กแสงมีมวยตาโยตื่นไปอันก็เอาจ่าบอสเนี่ยนั่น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 ไอ้เด็กใหญ่อัดป้ายจิตใดหรือหนูเออทำไมโจ้ทำตุ๊บเลยก็โจ้มั้งมักน้องติ๋งแต่ก็ไอ้ซาโจ้มาอยู่เออก็เออบาวาวบักเต็มเลยบักออเตอร์เซชเชอร์บักได้เลยโอเคเรียบจำเอาวดเองเสร็จสิเกตอดถอยตอดถอยสิคุณจะกัดถอยอัดถอยอัดเยอะเลยนะมีความจริงมากรอบกูเยอะแล้วตัดเจนิกราไว้สมบีต่อกัดถอยจะด่าอัดบ้าบ้าดีมากเลยหืมแม่ก็ใส่เชื่อหนีบตาจะไม่พื้นจำจริงกันกับทอยกลางตึ้งหืมใส่เสื้อมองใส่เกล็ดใส่กันอันนี้ใส่ถุงมือลอยไม่เนี่ยใส่ชื่อขับเลยใส่เท้าไก่ลงไตจ้ะไม่ใช่มือโก้โอนนั่งไงโอนนั่งทีช่วยทีจะมาตัวเดียวให้ด่าเลยอุ้ยตุ๊กโจ้ยหือบัดบังอือไงปอบเฮ้ยอุ้ยลุกลุกบัดลุกไอ้นายกระดับกระดิกกระติกเอ้ยตัดสักแรกกลับหลังไม่พลื้อเลยมาหนุ่ยเบะตอนพลื้อของมันชอบไอ้ขี้จูงผมมือดำเด็ดชอบกลับไอ้ซึ่งตกไปจะตกตรงไหนซะนะเมซี่เลยจะเคลียร์เคลียร์ไหนจุ๊
ชุ่ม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 โอเคต่อแต่กราตัดแต่ลิจจ์ซื้อไอ้ซะมันใบร้ายย้อนอ่ะตัวกาโม้เมื่อยกระทำเอาโม้ย่ะนี่น่ะเออบิ๊กอันรถตำรวจโย่โจวินโจวินโย่อย่าบ้ากันเอามาเลยบ้ากันเอาอันนี้ตัดรถเลื่อนว้าไม่กรอบคือนะแต่บิ๊กเจาะรถได้อ้างอย่างมันเลื่อนไอ้เรื่องการเมืองไก่ยืดใจมาตาโจเล่นี่โกกับคนคืนละเปล่ากับดีเจจ้าเลยนี่ย่ออนาเดี๋ยวดีใหญ่จ้าๆย่อมะย่อจ้ามะเธอหนุ่มปังเลยนี่แบบตุ้มๆอนาเลยดีจ้าจ้าจ้าย่อมะน้องจ่าเองสกุลเงินหอมติดติดโอ้ยน้องไม่ย่อหยาดบานตัดดาเทินมาตนาเด็ดตัดตัดเทินนะตัดเทินนะตัดแล้วตัดติดข้างหน้าหัวเลยคุณพ่อจ้ารถนะรถนะชอบอะไรอ่ะได้สี่เออซุบี้ไปน้องโอ้ยกลับไปแข่งลังอีกลับไปอันนี้ฮะกลับไปต่อเลือกพรุ่งนู้นแม่นร้อยกี่เลือกพรุ่งนู้นเท่าเตี้ยเท่าเลยนึงอืมลาหมาลาหมาจ้าอะไรเท่าเลยต่อมันจับมันยิงบังจะบังอันเจอไม่ยากยากกับงับอ้อยกับเบียร์ง้อยไม้กั้นตึกหมาก้าล้างเธอยังแดงแดงคืออยู่ไรนี่จุดขนมสลายกันเธอเลื่อนหนังอย่าระบายเลยสมาร์ทมาไม่เกินนะมันจ้อนในเนี่ยบาร์เนี่ยเกินเดี๋ยวมันชอบอยู่กับแต่อาจจะทำตายอะไรอยู่เต้เนี่ยนี่จับปีมันจ้อนเต้เนี่ยเอาไปทมติเนี่ยจ้อนไปอย่าไปจ้อนเนี่ยเอาไปทมติเธอเลือกพวกบ้านเจ้าหายไปแล้วอ๋อเธอจะด่าเราไที่คู่ใจ
ให้จ้ามาแปลเธอจะไม่เพื่อนแค่บังคือปุ่งเบี้ยเตียงเดี๋ยวอันมาดุมาปัญญาเลยไปสอดไปไอ้น้องแก้มแทบบานใหญ่นะเอาช่วยไหมช่วยช่วยแทงเออโกยใหญ่มาอันล้างจะได้ตัวปุ๊บปิดวิสรุปจะร้อนเลยจำได้ทั้งหมดเออโยมาเมื่อถ้าเจ้ากระดาษตัดไอ้หนาจะทำยังไงจังสุดไอ้ไอ้เนี่ยไอ้เนี่ยอันไอ้มันจะบานเกิดดูดะไม่ต้องไปดูหน้าเองดูดะไว้ยังไงก็ได้อันนี้ความจะมันเล่นมือบุ้นอ่ะก็เล่นโอ้บุ้นบักอะไรตบเล็ดงั้นบักอะไรไม่เคยจะทำนะปุ่งเลยให้ไม่เครื่องเตี๋ยจามกาเตี๋ยอ่ะจะกาจิกาเตอร์เล็ดจิกามุนจิกาเฮ้ยจานปิ๊กไหมเนี่ยออกหลายดาวเลยเฮ้ยแต่บอกว่าสุปราการมาไปเทสตากาบไว้ตัวกันสุปราทุกเดือนสุ่มบีเวียนเลยแต่นั่งหลังรู้อีกเชิงนะแต่นั่งเมียบก้าหนูไอ้ก้าใช่ไหมด่าบ้านเลยเป็นยังไงด่ามันจังจังวันหาเพื่อฉลาดเลยคนจังจะด่าตักนั่งเอ๊ะกำเจเนี่ยเมื่อตามมึงอยู่รับเธออันนี้ชราหมดอันนี้เธอทั้งหมดเออมาจุดนี้ตัวเองเออเสียตึกละเออมาจุดนี้ไหนลดจ้ะกับเธอจำแพ้ตกไอซี่เนี่ยเธอเตะไอ้มืออย่างนี้ล็อกเลยจุดนี้อะไรกับVelly. Hai cáp coi chật lá, đã đã ơi sập lá hết, khắp gì. Thôi mà sao thì. Mẹ khắp ơi ơi, mấy cáp sao cáp đã mà sập bị trúng này. Lỡ anh thôi cho sân, vô. Thôi cho thôi bị khăn nam muốn nè. Khăn nữa. Mà thôi bị tình đi mày, thôi cho. Thay khăn nút rồi.Ê tê, mình đã lên game chứ. Anh lột trầu. Okay.ตุกตอปูใหญ่โอเคโอ้แม่ถือจังแล้วจะตื่นมาชื่อตีเท่าสองบุญตอเปลี่ยน
นี่วิ่งโลบล้นแมนเอาสตันทางงาอันนี้เยอะไอ้รถยมกรอไงสบู่ตันทางอ่ะรถลื่นไงจะบนบนกี่จะอันนั้นตาปลาไก่อาจจะรถลื่นนะจะดาวล้างเตียกึ่งอะไรกี่ยัยเลี้ยแต่ตักได้ยัยเราเป็นน้องสินแล้วตรงไหนก็คือทัดเทียบคือเราทัดเตี้ยยืนนู่นแหละพุ่มมุ้ยปีมาดีร่าคืออยู่ไรจะให้เดี๋ยวเขาชิมแต่กระดาษใบใบใบแล้วปีเนี่ยไว้ปีไว้ปีไว้ปีเหมือน